హలో ఫ్రెండ్స్, దిస్ ఇస్ మహేంద్ర అండ్ వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, మీ బైక్ని మీరే ఎలా రిపేర్ చేసుకోవాలి అని అంశంపైన నేను వీడియోలు చేస్తాను. అసలు నేను బైక్కి సంబంధించి మొత్తం 2 సిరీస్ చేస్తున్నాను. ఒకటి వచ్చేసి బైక్ వర్కింగ్ సిరీస్, నెక్స్ట్ వచ్చేసి బైక్ మెకానిజం సిరీస్. ఫ్రెండ్స్, మీరు బైక్ వర్కింగ్ సిరీస్ మొత్తం చూసేసి బైక్ మెకానిజం సిరీస్ కనుక చూస్తే మీ బైక్ని మీరే మైనర్ ప్రాబ్లం లేకుండా ఇంటి దగ్గరే ఉండి షోరూమ్ బీటింగ్, షోరూమ్ పికప్ ఎట్లుంటుంది అట్లా తయారు చేసుకుంటారు. ఓకేనా? నాది గ్యారంటీ. ఓకే, నేను చేసిన ఈ 2 సిరీస్ వీడియోలు చూస్తే మీరు మొత్తం మీ బైక్ని మైనర్ ప్రాబ్లం లేకుండా ఈజీగా ఫిట్ చేసుకుంటారు. మొత్తం 80% నాలెడ్జ్ వచ్చేస్తుంది. మిగతా 20% మాత్రం మీరు ఇంప్లిమెంట్ చేయాలి ఏదైనా బైక్ మీద. ఓకేనా? సో ఫ్రెండ్స్, ఇది వచ్చేసి పార్ట్ 8. ఈ పార్ట్ 8లో నేను ఎయిర్ ఛాంబర్ ఎట్లా క్లీన్ చేసుకోవాలో చూపించబోతున్నాను. ఓకేనా? బైక్ మెకానిజం ఎయిర్ ఛాంబర్ పార్ట్ 8. ఓకే, సో ఫ్రెండ్స్, ఫస్ట్ వచ్చేసి నేను డయాగ్రామ్ వేసి చూపిస్తాను. అసలు ఎయిర్ ఛాంబర్ అంటే ఏంది, ఎయిర్ ఛాంబర్లో ఏమేమి ఉంటాయి, ఇదంతా డయాగ్రామ్ వేసి చూపిస్తాను. ఓకేనా? దాని తర్వాత దాన్ని ఎట్లా క్లీన్ చేసుకోవాలనేది ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే ఫ్రెండ్స్, ఇది పార్ట్ 8 కదా. బైక్ మెకానిజం పార్ట్ 8 వరకు మీరు మీ బైక్ మీద ఇంప్లిమెంట్ చేస్తే మీ బైక్ పికప్ అండ్ బీటింగ్ కేక్ ఉంటుంది. ఓకేనా? ఇక్కడి వరకే మెయిన్ అనమాట. ఈ పార్ట్ 8 వరకు మెయిన్, మిగతా అన్ని మైనర్వే. అవి అంత పెద్ద ఇంపార్టెంట్ ఏం కాదు, కానీ అన్ని చూస్తే కనుక మీరు పక్కా బైక్ మెకానిజంలో ఎక్స్పర్ట్ అయిపోతారు. మీ బైక్ని మీరే రిపేర్ చేసుకుంటారు. ఓకేనా? ఎట్లా అంటే ఇక్కడ నుంచి మొత్తం మీకు ఎక్సిలేటర్ వైర్ ఎట్లా చేంజ్ చేసుకోవాలి, ఓకే, ఐ మీన్ కేబుల్, ఎక్సిలేటర్ కేబుల్, ఓకే, క్లచ్ కేబుల్, ఇవన్నీ అండ్ వీల్ బేరింగ్స్, వీల్ బ్రేక్స్, ఇవన్నీ కూడా నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఓకేనా? సో పార్ట్ 8 వరకు మాత్రం ఇంపార్టెంట్. పక్కా మీ బైక్ పక్కా పర్ఫెక్ట్గా ఉండాలంటే పార్ట్ 8 వరకు ఇంపార్టెంట్. ఓకేనా? సో ఫ్రెండ్స్, ఇంకెందుకు ఆలస్యం, లెట్స్ వాచ్ అవర్ వీడియో. ఫ్రెండ్స్, నేను ఫస్ట్ డయాగ్రామ్ వేసి చూపిస్తాను అసలు ఎయిర్ ఛాంబర్ అంటే ఏంది అనేది. సో దాని తర్వాత క్లీనింగ్ ఎట్లా చేయాలో లాస్ట్లో చూపించేస్తాను. ఓకేనా? సో మీకు డయాగ్రామ్ చూడడం వల్ల ఏంటంటే ఎయిర్ ఛాంబర్ ఏందనేది మీకు క్లియర్ ఐడియా వచ్చేస్తుంది. ఓకేనా? సో ఫస్ట్ వచ్చేసి చూడండి ఫ్రెండ్స్, ఇది వచ్చేసి ఇంజన్ అనుకోండి. ఓకే, అనుకోండి జస్ట్ ఇంజన్. ఓకేనా? ఇది వచ్చేసి ఎగ్జాస్ట్. ఓకే, ఇది వచ్చేసి మనకి ఇన్లెట్ అనమాట. ఓకే, ఇది హెడ్. ఓకే, ఇంజన్ యొక్క హెడ్ ఇది. ఓకే, దీనికి వాల్స్ ఉంటాయి కదా ఇక్కడ, రైట్? సో ఇక్కడ చూడండి మీరు, మనకి ఇక్కడ కార్బొరేటర్ ఉంటుంది. ఓకే, ఈ కార్బొరేటర్ నుంచి వెళ్ళి మనకి ఇట్లా అని ఎయిర్ ఫిల్టర్ ఉంటుంది అనమాట ఇట్లా. ఓకే, సో ఇందులో ఉంటుంది ఫిల్టర్. ఇది బాక్స్, ఇది వచ్చేసి ఫిల్టర్ అనమాట. దీనికి మధ్యలో మెస్ ఉంటుంది ఇట్లా, రైట్? సో మనకి ఇక్కడ ఏమవుతుందంటే ఎయిర్ అనేది ఇక్కడి నుంచి ఎంటర్ అవుతుంది. ఇంజన్ స్టార్ట్ కావాలంటే ఎయిర్ ఇందులో నుంచి ఎంటర్ అవుతుంది ఇట్లా. ఎయిర్ ఇంట్లో ఎంటర్ అయ్యి డస్ట్ అంతా ఇక్కడ పడిపోతుంది. ఇట్లా ఎయిర్లో ఉన్న డస్ట్ అంతా ఇక్కడ పడిపోయి ఈ మెస్ ఉంది కదా జాలి, ఈ జాలి నుంచి ప్యూర్ ఎయిర్ వెళ్తుంది అనమాట. వెళ్ళి ఇందులో నుంచి వెళ్ళి ఈ కార్బొరేటర్లోకి ఎంటర్ అవుతుంది. కార్బొరేటర్ల నుంచి వెళ్ళి ఏమవుతుందంటే ఇక్కడ ఒక జెట్ ఉంటుంది ఇట్లా. ఓకే, ఈ జెట్ ఉంటుంది కదా, కింద పెట్రోల్ ఉంటుంది కదా ఇట్లా. ఈ పెట్రోల్ని కొంచెం ఇట్లా స్ప్రే లెక్క తీసుకుని ఇందులో తీసుకుపోతుంది. ఇట్లా తీసుకుపోయి ఇందులో పడుతుంది ఇంజన్లో. ఆ ఇంజన్ అనేది స్టార్ట్ అవుతుంది. ఇది ప్రాసెస్. ఈ కార్బొరేటర్కి ఇక్కడ నుంచి వెళ్ళి పైప్ ఉంటుంది. పైప్ ఉండి ఇక్కడ పెట్రోల్ ట్యాంక్ ఉంటుంది ఇట్లా బైక్ది. ఓకే, ఇక్కడ వాల్ ఉంటుంది, రిజర్వ్ ఆఫ్ ఆన్ వాల్ ఉంటుంది కదా, ఆ వాల్కి పైప్ అనేది కనెక్షన్ ఉంటుంది అనమాట. ఓకే, సో మీకు అర్థమైంది అనుకుంటున్నా. ఈ రెండు ఉన్నాయి కదా, ఈ పెట్రోల్ ట్యాంక్ అండ్ ఈ కార్బొరేటర్, ఇవి రెండు వచ్చేసి పెట్రోల్ ఛాంబర్, రైట్? నెక్స్ట్ వచ్చేసి ఇంకో ఇక్కడ నుంచి ఇక్కడ వరకు ఈ కార్బొరేటర్ ఉంది కదా, ఈ కార్బొరేటర్ నుంచి వెళ్ళి ఈ ప్లాస్టిక్, ఈ జాలి ఉంది కదా, ఇదంతా కూడా ఎయిర్ ఛాంబర్ అనమాట. ఓకేనా? ఓకే, నెక్స్ట్ వచ్చేసి ఇది ఇంజన్ ఛాంబర్. ఓకే, సో నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి ఎగ్జాస్ట్ అనమాట. ఇట్లుంటుంది. ఇక్కడ నుంచి మనకి పొగ వస్తుంది, స్మోక్. అంటే ఇది ఏంటంటే సైలెన్సర్ అనమాట. ఎప్పుడైనా కానీ మన బైక్ ఇంజన్ పర్ఫెక్ట్గా రన్ అవ్వాలంటే ఇవి 4 కరెక్ట్ ఉండాలి. ఓకేనా? ఫస్ట్ వచ్చేసి ఇంజన్ ఛాంబర్, ఎయిర్ ఛాంబర్ అండ్ నెక్స్ట్ వచ్చేసి పెట్రోల్ ఛాంబర్, ఎగ్జాస్ట్. ఇవి 3 కరెక్ట్ ఉన్నాయంటే మీ బైక్ బీటింగ్ ఎక్సలెంట్ వస్తుంది. ఓకేనా?
ఎక్సలెంట్ అంటే మామూలుగా రాదు, ఇక కేక్ వస్తుంది. ఓకే, నెక్స్ట్ వచ్చేసి పికప్ కూడా హైలైట్ ఉంటుంది. ఓకేనా, అండ్ మైలేజ్ కూడా కరెక్ట్గా ఇస్తుంది. ఇవి 4 కరెక్ట్ ఉంటేనే, ఓకేనా, ఈ 4 ఛాంబర్లు కరెక్ట్ ఉంటేనే మీ బైక్ మైలేజ్ అనేది కరెక్ట్గా ఉంటుంది. కొంతమంది అంటారు నా బైక్ మైలేజ్ సరిగ్గా ఇస్తలేదు అని. ఓకేనా, సో మెయిన్ ముందు వచ్చేసి ఇవి 4 కరెక్ట్ ఉంటే మీ బైక్ మైలేజ్ ఎవ్వరు ఆపలేరు. సో మనం వచ్చేసి నేను ఫస్ట్ ఇంజన్లో ఫస్ట్ పార్ట్ 5 వరకు ఇంజన్ ఛాంబర్ గురించి మొత్తం ఎక్స్ప్లెయిన్ చేసిన, ఎట్లా క్లీన్ చేసుకోవాలి, ఎట్లా ఫిట్ చేసుకోవాలి కరెక్ట్గా అనేది. ఓకేనా, నెక్స్ట్ వచ్చేసి పార్ట్ 6, 7, ఓకేనా, 6 to 7 పెట్రోల్ ఛాంబర్ మొత్తం చూపించిన, పెట్రోల్ ట్యాంకు పెట్రోల్ వాల్ ఇట్లా క్లీన్ చేసుకోవాలి అనేది. ఓకేనా, నెక్స్ట్ వచ్చేసి పార్ట్ 7లో ఈ కార్బొరేటర్ సర్వీసింగ్ ఎట్లా చేసుకోవాలి, మొత్తం జెట్లతో సహా ఎయిర్ సర్వీసింగ్ ఎట్లా చేయాలి మొత్తం చూపించా. ఓకేనా, అవన్నీ చూడండి, మీరు చూస్తే మీరు క్లియర్గా చేసుకుంటారు, మీ బైక్ పికప్ మైలేజ్ కరెక్ట్గా ఇస్తుంది. ఓకేనా, నెక్స్ట్ వచ్చేసి ఇందులో పార్ట్ 8లో నేను వచ్చేసి ఇది చూపిస్తున్నాను అనమాట, ఎయిర్ ఛాంబర్ ఎట్లా క్లీన్ చేసుకోవాలి. ఓకేనా, ఈ కార్బొరేటర్ దగ్గర నుంచి వెళ్ళి ఇది. ఓకేనా, ఈ బాక్సు, ఈ లోపల జాలి, ఈ జాలి మంచిగా ఉంటే క్లీన్ చేసి పెట్టుకోవచ్చు, పోతే ఇట్లా వేరే చేసేసేయండి కొత్తది. ఓకేనా, మనకి మైలేజ్ కూడా మంచిగా ఇస్తుంది అండ్ ఎయిర్ కూడా మంచిగా వస్తుంది స్ట్రక్ కాకుండా. ఓకే, సో ఫ్రెండ్స్ ఇక్కడ చూడండి, ఇది వచ్చేసి మనకి లోపల ఉండే ఫిల్టర్ అనమాట. సో ఒక్కొక్క దానికి ఒక్కొక్క రకంగా ఉంటుంది. ఓకేనా, సో అన్ని మోడల్స్ బండ్లకి ఒక రకంగా ఉండదు, ఇట్లనే ఉండదు, ఒక్కొక్క దానికి ఒక్కొక్క టైప్ ఆఫ్ విధంగా ఉంటుందన్నమాట ఫిల్టర్ అనేది. సో ఇందులో వచ్చేసి స్పాంజీ అండ్ మెస్ 2 రకాలుగా ఇచ్చాడు. చూడండి ఇక్కడ ఇది కొత్తదనమాట, ఇందులో స్పాంజీ మొత్తం కూడా నలిగిపోయింది, అది తీసి పడేసాను. సో ఇది పెడుతున్నాడు మనోడు, చూడండి ఇప్పుడు. ఓకే, ఇది ఫిల్టరింగ్ చేస్తుంది అనమాట డస్ట్ అంతా కూడా. ఓకేనా, స్పాంజ్ ఇది. ఓకే, ఈ ఫిల్టర్ మాధ్యమంగా దీంట్లో యూజ్ చేశారు ఇందులో స్పాంజ్ని. చూడండి ఇటు సైడ్ ఇట్లా పెట్టేయాలి. ఓకేనా, సో ఒక్కొక్క దానికి ఒక్కొక్క రకంగా ఉంటుంది. సో నేను ఇంకొక వీడియో కూడా చేశాను, అది ఇంకో టైప్ ఆఫ్ ఫిల్టర్ అనమాట. సో మీ బైక్ జనరల్ సర్వీస్ ఎలా చేసుకోవాలి అనే అంశం పైన ఒక వీడియో చేశాను, ఆ వీడియో చూడండి. సో అందులో కూడా నేను ఈ ఫిల్టర్ ఎట్లా క్లీన్ చేసుకోవాలని చూపించాను. ఇది వచ్చేసి కొత్తది పెడుతున్నాను కదా, సో అది ఇంకో టైప్ ఆఫ్ ఫిల్టర్ అనమాట, ఇట్లుండదు. అది ఎలా క్లీన్ చేసుకోవాలనేది ఆ వీడియోలో కూడా చూపించాను. సో ఇట్లా పెట్టేసిన తర్వాత మనకి ఇట్లా మెస్సుని చూసారా, ఒకటి మెటాలిక్ టైపు, అది ఇది 2 కలిపేసి ఇట్లా పక్కన గాడలు ఉంటాయి అనమాట దానికి లోపల. ఇట్లా లోపల మనం ఇట్లా అల్మార్ ఇట్లా లోపల ఇట్లా ఎట్లా జరుపుతాం, ఇట్లా లోపల కొన్ని డోర్ ఫ్రేమ్స్ అటు ఇటు జరుపుతాం కదా, అట్లా దీనికి గాడులు ఉంటాయి, ఆ గాడుల్లో పెట్టి లోపలికి ఇట్లా జరపాలి. ఓకేనా, ఇట్లా జరపాలి. ఓకేనా, ఎంతవరకు వెళ్తుందో అంతవరకు వెళ్తుంది. ఓకేనా, రైట్, అట్లా కూసబెట్టాలి, ఆ గాడల మధ్యలో దాన్ని కూసబెట్టాలి. ఓకే, ఆ స్పాంజ్ల నుంచి వెళ్ళి ఏమైనా డస్ట్ మిగిలిపోతే ఇక్కడ మెస్ దగ్గర ఫిల్టర్ అవుతుంది అనమాట. మళ్ళీ ఇంకొకటి విషయం ఏంటంటే, ఈ బాక్స్ ఉంది కదా, ఇప్పుడు నేను మనం స్పాంజ్ అది పెట్టినాం కదా ఫిల్టర్, ఆ బాక్స్ ముందు క్లీన్ చేసుకోవాలి. ఓకేనా, వాటర్ సర్వీసింగ్ వేసి లోపల మొత్తం ఏం డస్ట్ లేకుండా క్లీన్ చేసుకోవాలి. ఓకేనా, ఆ బాక్స్ క్లీన్ చేసుకున్న తర్వాతనే ఇది పెట్టాలి, ఎందుకంటే మనం కష్టపడి ఇంజన్ అంతా కూడా మంచిగా మనం ఫిట్ చేసాం. ఓకేనా, ఫిట్ చేసాం కాబట్టి ఇది కూడా క్లీన్ చేసేసుకుని ఫిల్టర్ కూడా మంచిగా కొత్తదే వేసుకోండి, ఎందుకైనా మంచిది. మనం ఇంజన్ అనేది మొత్తం మళ్ళీ మనం మంచిగా చేసినప్పుడు, ఓకేనా, బోర్ చేయించి మంచిగా చేసినప్పుడు కొత్తది వేసుకోండి, ఇంకా బాగుంటుంది. ఓకే, రైట్, మళ్ళీ మనం పాతది క్లీన్ చేసి పెట్టే కంటే కొత్తది వేసినాం అనుకోండి హైలైట్ ఉంటుంది. ఓకేనా, సో ఇట్లా. సో నేను ఇందులో బాక్స్ ఎట్లా కడిగాననేది చూపించలేదు, ఏం లేదు, జస్ట్ వాటర్ సర్వీస్ చేసేస్తే సరిపోతుంది. లోపల డస్ట్ గిస్ట్ మొత్తం క్లీన్ చేసేసి వాటర్తో మంచిగా క్లీన్ చేసేసి లోపల మనం కొత్త ఫిల్టర్ వేసేసినామంటే ఇప్పుడు నేను ఎట్లా వేసినా అట్లా. ఓకే, ఇప్పుడు ఇది అయిపోయింది కదా, నేను మొత్తం మీకు ముందే చెప్పాను ఈ వీడియో స్టార్టింగ్లో, ఏ ఛాంబర్స్ మొత్తం మనం మంచిగా పర్ఫెక్ట్గా పెట్టుకుంటే బైక్ బీటింగ్ పికప్ బాగుంటుంది అనేది. ఓకేనా, సో అట్లనే ఫాలో అవ్వండి. ఇప్పుడు ఇది పార్ట్ 8 కదా, ఇక్కడ వరకు నేను అంతా ఫాలో అయిపోయాను, నేను ముందు చెప్పాను కదా, అక్కడ వరకు అంతా అయిపోయింది. కావాలంటే వీడియోలన్నీ వాచ్ చేయండి. ఇప్పుడు చూడండి బీటింగ్ ఎట్లుంటుంది అనేది బైక్ది. ఓకేనా, సో బీటింగ్ చూసి మీరే చెప్పండి. ఓకే, రైట్, గుర్తుంచుకోండి బండి అనేది ఒకటే కిక్ స్టార్ట్ కావాలి. చూడండి, మళ్ళీ ఒకటే కిక్ స్టార్ట్ కావాలి, అంత పర్ఫెక్ట్గా చేయాలి.